హలో పెట్ పేరెంట్స్ అండ్ యానిమల్ లవర్స్. ఈ వీడియో నేను ఎందుకు షేర్ చేస్తున్నానంటే, ఈ ప్యారెట్‌ని చూసాక చాలా జాలేసింది. చాలా ఓల్డ్ అనమాట. మేమున్న ఏరియాలో చాలా ప్యారెట్స్ ఉంటాయి. మీరు యూట్యూబ్‌లో చాలా వీడియోస్ చూసే ఉంటారు. మధురవాడ ఏరియాలో చాలామంది బోలెడన్ని ప్యారెట్స్‌ని ఫీడ్ చేస్తున్నారు వాళ్ళ టెర్రస్ మీద అనేసి. సో, ఆ గ్రూప్‌లోంచి వచ్చింది ఈ ప్యారెట్ కూడా. పాపం వాడికి ఆకలేసింది, దాహం వేసింది. అండ్ చాలా ఓల్డ్ కూడా ఈ ప్యారెట్ తెలుస్తుంది. ఆహ్, లా లైవ్‌లో చూస్తుంటే పెద్దగా ఎగరలేకపోయింది ఎందుకో మరి. మార్నింగ్ 8కి అలా వచ్చింది మా బాల్కనీలోకి. అండ్ చూడండి పాపం దాహం వేసింది. చాలా బాధ అనిపించింది. ఎగరలేకపోయింది, ఏమైందో మరి తెలీదు. చాలాసేపు ఈవినింగ్ 4 వరకు ఉన్నది మా బాల్కనీలో. మా బట్టలారేసుకునే తాళ్ళ మీద అలా కాసేపు ఉన్నది. ఉండి ఇంకా ఎంతైనా ట్రైన్డ్ ప్యారెట్ కాదు గదా! చాలా పెద్దదుంది. వీడియోలో అలా చిన్నగా అనిపిస్తున్నా సైజ్ మాత్రం పెద్దగా ఉంది. సో, ఇంకా ఏమన్నా కరిచేస్తదేమో అని మేము డోర్ ఏసేసాము. సో, ఈవినింగ్ 4కంతా అది ఎగిరిపోయింది. సో, ఐ రిక్వెస్ట్ మీ వల్ల అయ్యేంత హెల్ప్ చేయండి. జస్ట్ చిన్న చిన్న బౌల్స్‌తో వాటర్ పెట్టడము, మీ బాల్కనీస్‌లో కొంచెం ఫుడ్ గ్రెయిన్స్ పెట్టడము, అప్పుడు ఇలాంటి బర్డ్స్‌కి హెల్ప్ అవుతది. నేనైతే అప్పటి నుంచి పెడుతూనే ఉన్నాను, నాకు కుదిరినప్పుడల్లా. బట్ ప్రాబ్లమ్ ఏంటంటే ఫుడ్ గ్రెయిన్స్ పెడుతుంటే ఎర్రచీమలొచ్చి అన్నీ తినేస్తున్నాయి. బర్డ్స్ కంటే ఎక్కువ ఎర్రచీమలే తింటున్నాయి మా ఇంట్లో అయితే. సో, దానికి ఏదైనా సొల్యూషన్ ఆలోచించాలి. బట్ ఐ సిన్సియర్లీ రిక్వెస్ట్ మీ వల్ల అయ్యేంత హెల్ప్ ఇలాంటి యానిమల్స్‌కి చేయండి. ఇలాంటి సర్ప్రైజ్‌లు మాత్రం భలే ఫీల్ గుడ్ అనిపిస్తాయి కదా! మేమైతే అన్ని పనులు ఆపేసుకున్నాం ముగ్గురం. దాన్నే చూస్తూ కూర్చున్నాం చాలాసేపు. మాతో ఆడింది. అంతా నా మొక్కలన్నీ చెక్ చేసింది. సో, ఇట్ వాస్ అ బ్యూటిఫుల్ డే. మీ అందరితో షేర్ చేసుకోవాలనిపించింది. అందుకే ఈ వీడియో పోస్ట్ చేస్తున్నాను. సో, ఇలాంటి ఎన్నో యానిమల్ రిలేటెడ్ వీడియోస్ నేను షేర్ చేస్తాను. సో, అవన్నీ మీకు అప్డేట్స్ రావాలి అంటే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి అండ్ వీడియోస్ని లైక్ చేసి షేర్ చేయండి.